新竹縣的竹北4月份的時，路面是凹凹去，引起社會關心。這个事件的鑑定報告這馬初步的結果出來啊，原因是車路的地基咧吞的時並無照起工，加上工地地下室長期咧抽地下水，才會造成路面崩塌。一台好好的車就按呢落入去窟仔內底。這是今年4月的時陣，新竹縣竹北市一大工地邊仔所發生的意外。愛揣土木技師公會進行調查，經過3個月鑑定，初步的結果出來啊。第一，就是因為道路路基的鬆散，那另外管線施工回填的問題，以及長期地表水滲入造成土方流失。第二個結論是豐彩520的建案的工地，因為地下室長期的這個抽取地下水，那也會因為加上土方的一個開挖解壓，啊，造成破壞，而延伸到地面，造成道路的坍塌跟破壞。針對鑑定報告當中，寫講是工地施工是主要的原因，毋過受影響的社區主委希望縣府除了要求建商負起責任，嘛愛針對社區的居民提出賠償的方案。我們會希望說縣府有更強力的措施嘛，比如說他可以要求豐益就是主動提出那個賠償的那個一個報告嘛，嘿，然後讓我們那個來檢視嘛，嘿，比如說他願意賠償哪些部分，包含公設的部分啊，還有住戶，哦，住戶鄰損的部分，嘿，那這樣我們就可以提供我們過往修繕的資料嘛。目前建案工地仝款閣佇停工的階段，針對鑑定報告，建商表示已經對附近受影響的社區做全面性的調查，後續會擔起所有的責任。記者劉君和新竹報導。